11வது வசனம். மேலும் நாம் தேவனுடைய குமாரனை பற்றும் விசுவாசத்திலும் அறிவிலும் ஒருமைப்பட்டவர்களாகி கிறிஸ்துவினுடைய நிறைவான வளர்ச்சியில் அளவுக்கு தக்க பூர்ண புருஷராகும் வரைக்கும் ஆமென். சிங்கத்தில் வாசிங்க. 4:11. से समहरुं प्रेरिते अंत समहरुं अनागत वक्तृत्ववृंद समहरुं शुभारंश प्रकाश करන समहरुं सभा पालके अंत समहरुं गुरुवृंद කොට දුන්සේක. ஆமென். என்ன சொல்றார் ஆண்டவர்? මොකද්ද දෙවියන් වහන්සේ කියන්නේ? அந்த விசுவாசத்தினால මේ විශ්වාසයෙන් கிறிஸ்து நமக்குள்ளே வாசம் பண்ணுகிறது அந்த விசுவாசத்தினால ජේසුස් වහන්සේ අප තුළ ජීවත් වෙනවා කියන විශ්වාස තුලින් அவர் உள்ளே இருக்கிறது மாத்திரமல்ல එයා ඇතුලේ ඉන්නවා විතරක් නෙමෙයි அவர் உள்ளே இருந்து එයා ඇතුලේ ඉඳලා விசுவாசத்தினால විශ්වාසය තුලින් என்னுடைய வாழ்க்கையை මගේ ජීවිතය அவருக்கு ஒத்த பூரணமாய் එයාට ඕන ඇටියට පූර්ණ ලෙස அதாவது එහෙම කියන්නේ கிறிஸ்துவினுடைய ක්‍රිස්තුස් වහන්සේගේ நிறைவான வளர்ச்சியின் அளவுக்கு සම්පූර්ණ වෙච්ච ඒ ගමන பூரணமாகும் வரைக்கும் පූර්ණ ලෙසින් ඇති වෙනවා. ஆக நமக்கு தேவன் உள்ளே இருந்து என்ன செய்றாராம்? දෙවියන් වහන්සේ අප තුළ ඉඳලා මොකද්ද කරන්නේ? அவர் உள்ளே எப்படி வந்தார்? එයා කොහොමද ඇතුළට ආවේ? விசுவாசத்தில். විශ්වාසයෙන්. இப்போ உள்ளே இருந்து என்ன செய்ய போறார்? දැන් ඇතුළේ ඉඳලා මොකද්ද කරන්න යන්නේ? அதான் நமக்கு பெரிய கேள்வி. මේක තමයි අපිට තියෙන ලොකුම ප්‍රශ්නේ. அவர் உள்ளே இருந்து என்ன செய்றார்? එයා ඇතුළේ ඉඳලා මොකද්ද කරන්නේ? சண்டை பிடிக்கிறார். රණ්ඩු වෙනවා, රණ්ඩු වෙන්න කියලා කියනවා. இப்பதான் நமக்கு கேள்வி. දැන් මේක තමයි තියෙන ප්‍රශ්නේ. இப்போ இயேசு உள்ளே இருக்கிறார். දැන් ජේසුස් වහන්සේ ඇතුළේ ඉන්නවා. சண்டை பிடிக்கிறார். රණ්ඩු වෙන්න කියලා කියනවා. කේම කියන්න පුළුවන්ද? இயேசு உள்ளே இருந்து கொண்டு ජේසුස් වහන්සේ ඇතුළේ ඉඳලා இன்னொருத்தியோட போய் சொல்றார். තව ගෑණියෙක් එක්ක යන්න කියලා. இன்னொருத்தியை பார்த்து இச்சிக்க சொல்றார். නැත්නම් අනිත් තව ගෑණියෙක් බලලා ආසාවෙන් ඉන්නවා. புருஷனை பார்த்து இச்சிக்க சொல்றார். නැත්නම් තව ස්වාමි පුරුෂයෙක් බලලා ආසාවෙන් ඉන්නවා. கசப்பை வைத்துக் கொள்ள சொல்றார். கசப்பு. නැත්නම් මේ கோபத்தை வைத்துக் கொள்ள சொல்றார். මිනිස්යාගේ උඩ කෝපයක් තියාගන්න කියලා කියනවා. பணிவாட சொல்லுகிறார். නැත්නම් මේ මිනිස්යාගේ උඩ වෛරයක් තියාගන්න කියලා. நமக்குள்ள உள்ளே இயேசு இருக்கிறன்ற விசுவாசமும் இல்ல. අප තුළ ජේසුස් වහන්සේ ඉන්නවා කියලා තියෙන විශ්වාසයක් නැහැ. பூரணமாகணும் என்ற அந்த விசுவாசமும் இல்ல. සම්පූර්ණ වෙන්න ඕනේ විශ්වාසය තුළ සම්පූර්ණ වෙන්න ඕනේ කියන ආසාවකුත් නැහැ. நம்ம கொள்ள வச்சுக்கிட்டு போவோம். අපි අකිලේ තියාගෙන බයිබලේ යනවා. எங்க போறீங்க? කොහෙද යන්නේ? සභාවට යනවා. எத்தனைக்கு என்னத்துக்கு போறீங்க? මොකටද යන්නේ? ஆராதனைக்கு போறேன். ප්‍රශංසාවට යනවා. புறம் திரும்பி வாரம் அப்படியே வாரம். දැන් ඒ අකිලේ තියාගෙන යනවා වගේම ඒම ආපහු එනවා. எவ்வளவு தூரம் நம்ம ஏமாத்துகிறோம். කොච්චර දුරට අපිවම රවට්ටා ගන්නවද දන්නවද? அவருடைய வசனத்தை நம்பாதவன் එයාගේ වචනය විශ්වාස නොකරන මිනිස්සයා. அவரை நம்பவில்லை. ඒ දෙවියන් වහන්සේ විශ්වාස කරේ නැහැ. அவருடைய வசனத்துக்கு கீழ்ப்படியாதவன் එයාගේ වචනයට කීකරු නොවන මිනිස්සයා. அவருக்கு கீழ்ப்படியவில்லை. එයාට කීකරු වුණේ නැහැ. அவருடைய வசனத்தை பார்க்காதவன் එයා ඒ දෙවියන් වහන්සේගේ වචනය බලපු නැති அவரை பார்ப்பதில்லை. එයාව බලන්නේ නැහැ. அவருடைய வசனத்தை நேசிக்காதவன் එයාගේ වචනය ආදරය කරන්නේ නැති அவரை මිනිස්සයා. நேசிப்பதில்லை. එයාව ආදරය කරන්නේ නැහැ. அதனாலதான் நம்ம விசுவாசத்தை ඒකින්ද තමයි එයා විශ්වාසය கேள்வினாலும் ප්‍රශ්නයෙන් ඇති වෙන්නේ. கேள்வி ප්‍රශ්නය வசனத்தினால் வரும். වචනය තුලින්. அப்ப நமக்குள்ள விசுவாசம் வளர வேண்டும். ආදා අප තුල විශ්වාසය වර්තමාන වෙනවා නම් ஒவ்வொரு வார்த்தையும் හැම වචනයම அப்படியே நம்ப வேண்டும். එහෙමම අපි විශ්වාස කරන්න ඕනේ. அப்படியே நம்ப வேண்டும். එහෙමම විශ්වාස කරන්න ඕනේ. அதுக்கு சில பேர் சொல்வது ඒකට සමහර ඒගොල්ලෝ කියනවා அதுக்கு வேற அர்த்தம். මේකට තව තේරුමක් තියෙනවා. மலையை பார்த்து பெயர்ந்து அப்புறம் போட்டால் அது போதும். කන්ත බල මේ තැන ඉඳලා උගුල්ලලා මුහුදට කියලා වැටපන් කියලා කිව්වොත් එහෙම වෙයි. மரத்தை பார்த்து நீங்க சொன்னாலும் அது போகும். ගහ බලලා එහෙම කිව්වොත් ඒක වෙයි. இன்றைக்கு இருக்கிற எல்லாருடைய வாயிலையும் என்ன அர்த்தம் தெரியுமா? දැන් ඉන්න මිනිස්සුන්ගේ කට ඇතුලේ මේ වචනය ගැන තියෙන තේරුම මොකක්ද දන්නවද? இதுக்கு வேற அர்த்தம். මේකට වෙන තේරුමක්. என்ன சொல்லுவாங்க? මොකක්ද කියන්නේ? நோ நோ அப்படி எல்லாம் முடியாது. නෑ මේ වගේ දේවල් நிறைய කරන්නේ பேர் பெரிய
விசுவாசம் யாருக்கு தான் இருக்கு? මේ වගේ මේ උගුල්ලලා යන විශ්වාසය කාටද තියෙන්නේ? மரத்தை புடுங்கி போக பண்ற விசுவாசம் யாருக்கு தான் இருக்கு? ගහ උගුල්ලලා ගන්න විශ්වාසය කාටද තියෙන්නේ? ஆனா வேதத்துல தான் இருக்கு. ඒ වුණාට දේවනාසි වචනේ இயேசு தான் சொல்லி இருக்கிறார். යේසුස් වහන්සේ තමයි කිව්වේ. நமக்கு தான் சொல்லி අපට இருக்கிறார். තමයි කිව්වේ. நான் அதை பெற்றுக்கொள்ளவில்லை என்றால் මම ඒක ලබා ගත්තේ නැත්තම් நான் தான் காரணம். මම තමයි ඒකට என்ன காரணம்? මම තමයි என்னுடைய அவிசுவாசம். මගේ අවිශ්වාසය. நான் வாழுகிற அவிசுவாச சங்கதி. මම ජීවත් වෙන අවිශ්වාස පරම්පරාව. உலகம் ලෝකය. அது என்னையும் தொட்டுகிறது. මේක මට පැතිරෙනවා. இந்த விசுவாசத்தின்படி வாழ என்னால் முடியவில்லை. මේ විශ්වාසය තුලින් මට ජීවත් වෙන්න බෑ. நீங்க யாரோட கதைங்க? කාටෙක්වත් ගිහලා කතා කරන්නේ. எதிராக தான் பேசுவாங்க. ඔක්කොම එරේම තමයි කතා කරන්නේ. இயேசு சொல்லி இருக்கிறார், வலையை பார்த்து அப்புறம் போனால் போகும். යේසුස් වහන්සේ කියලා තියෙනවා කණ්ඩ බලලා කිව්වොත් මේ මෙතෙන් මේ ගුල්ලලා ඵලයන් කිව්වොත් ඒක நான் கேட்டு பாருங்க. කාගේ ළඟ හරි ගිහලා අහලා බලන්න. உண்மைதானே கேட்டு பாருங்க. ඇත්තද කියලා අහලා බලන්න. உங்களுக்கு பைத்தியம். ඩග්ගල කියයි ඔයාට පිස්සු කියලා. வேதத்துல எழுதி இருக்கே. දෙවන්නාසි වචනේ එළියලා තියෙනවා. வேற அர்த்தம். ඒකට වෙන තේරුමක් තියෙනවා කියලා කියනවා. நம்முடைய அறியாமை, අපේ නොදැනක நம்முடைய அவிசுவாசம், අපේ අවිශ්වාසය இதை பெற்றுக்கொள்ள முடியாதனால මේක ලබා ගන්න බැරි இது නිසා வேற காரணங்களை நாம் கற்பிக்கிறோம். මේකට මොනාරි වෙන හේතුවක් இது අපි அதுவா இருக்கும் என்று வேற அர்த்தத்தை මේක சொல்கிறோம். මේ වගේ තියෙනවා කියලා අපි අර්ථයක් කියනවා ඒකට. இல்ல. නැහැ. இயேசு சொல்லி இருக்கிறார். ජේසුස් වහන්සේ කිව්වා இது உங்களுக்கு நடக்கும் என்று சொல்லி இருக்கிறார். මේක නුඹලාට ඇති වෙයි කියලා තියෙනවා. பெற்றுக்கொள்ளுகிற விசுவாசத்தை நாம் வளர்த்து ඒක ලබා ගන්න පුළුවන් ඇති විශ්වාසය අප ළඟ නැහැ. நாம் அதை பெற்றுக்கொள்ள வேண்டும். අපි ඒක ලබා ගන්න ඕනේ. அதனால தான் ஆண்டவர் இந்த வருஷத்துக்கு சொன்னார், ඒකෙන්ද තමයි දේවනාථ මේ වචනේ இந்த வருடம் මේ අවුරුද්දේ விசுவாசத்தினால் உண்டாகும் ஆசீர்வாதத்தை மாத்திரம் நீங்க பெறுவீங்க. විශ්වාස තුලින් ඇති වෙන ආශිර්වාදය විතරක් නුඹලා ලබා ගන්න. வேற ஒன்றையும் பெற மாட்டீங்க. වෙන මොකක්වත් ලබා ගන්න. அதனால இது ஒரு வித்து. ඒකින්ද මේක වී ඇටයක්. என்ன வித்து? මොන වගේ ඇටයක්ද? நான் உங்கள் உள்ளத்திலே அவரை விசுவாசம் ஆவேன். මං මගේ හෘදේ වස්තුව තුල යාම විශ්වාස කරන එක. அதனுடைய அர்த்தம் என்ன? ඒකේ තේරුම මොකද්ද? அவருடைய வார்த்தை நான் விசுவாசி. එයාගේ වචනේ මම විශ්වාස කරන එක. யாரும் ஏமாத்தாதீங்க உங்களை நீங்களே. කවුරුත් ඕගොල්ලන්ව රවට්ටා ගන්න එපා. ஆண்டவர் நான் விசுவாசிக்கிறேன்னு சொல்லிடுவீங்க. දේවනාථව විශ්වාස කරනවා කියලා කියයි. ஆனா வசனத்தை விசுவாசிக்க மாட்டீங்க. ඒකට වචනේ විශ්වාස කරන්නේ නැහැ. அவன் பொய்யன். එයා බොරුවෙක් කෙනෙක්. அது ஆராய்ச்சி பார்ப்போம். ඒක චුට්ටක් සෝදිසි කරලා බලන්න. இப்ப 20 வருஷமா தேவனை விசுவாசிக்கிறேன். අවුරුදු 20ක් තිස්සේ මම දේවනාථව විශ්වාස කරනවා. சிலர் சொல்லுவோம் 10 வருஷமா விசுவாசி. සමහර ඒගොල්ලෝ කියන අවුරුදු 10ක් මම විශ්වාස කරනවා. சிலர் 5 வருஷம் மட்டும். නැත්නම් සමහර ඒගොල්ලෝ කියන අවුරුදු 5ක් මම විශ්වාස කරනවා. அவருடைய வார்த்தை நம்புகிறோமா? ඒ වුණාට අපි එයාගේ වචනේ අපි විශ්වාස කරනවද? அவர் சொன்னார் மெய்யாகவே உங்களுக்கு சொல்லுது. ඒ වුණාට එයා අපට කියනවා ඇත්තටම මම නුඹලාට කියනවා. மெய்யாகவே உங்களுக்கு சொல்லுது. ඇත්තටම මම නුඹලාට කියනවා. அப்படி என்று சொன்னால் එහෙමනම් ஆண்டவர் பொய் சொல்றார். දේවනාථ බොරු කියනවා. நாம பொய்யர். අපි තමයි බොරුකාරයෝ. என்ன பொய்யர்கள்? කොයි වගේ බොරුකාරයෝද? விசுவாசம் இல்லை. විශ්වාස කරන්නේ. அதனால தான் ஆண்டவர் சொன்னார், ඒ හින්දා තමයි දේවනාථ කිව්වේ உங்கள் விசுவாசத்தினால் உண்டாகும் ஆசீர்வாதத்தை பெற்றுக்கொள்ளுங்கள். නුඹලා විශ්වාසය තුලින් ඇති වෙන ආශිර්වාදය නුඹලා ලබා ගන්න. இது மிக முக்கியம். මේක උගා වැදගත්. இந்த வருஷத்துக்குள்ள போகிற நமக்கு මේ වර්ෂ තුල ඇවිදින්න යන අපිට இது மிக முக்கியம். මේක උගා වැදගත්. விசுவாசம் இல்லாமல் විශ්වාස නැතුව அவரிடத்தில் எதையும் பெற முடியாது. ඕගොල්ලන් මොකක්වත් එයාලට ලබා ගන්න බෑ. அதான் இயேசு சொன்னார், ඒක තමයි යේසුස් වහන්සේ කිව්වේ சந்தேகப்படாமல். සැක කරන්නේ නැතුව. யாக்கோபு சொன்னார், යාකෝබ් කිව්වා சந்தேகப்படாமல். සැක කරන්නේ නැතුව. மிக முக்கியம். වැදගත් දෙයක්. என்றால் இதுக்கு அது எதிரி. මේකට අනිත් එක எதிரி. එරෙහිව ඉන්නවා. விசுவாசத்துக்கு විශ්වාසයට எதிரி யாரு? එරෙහිව ඉන්නේ කවුද? சந்தேகம். සැක. அதான் அவிசுவாசத்தை கொண்டது. මේක තමයි අවිශ්වාසය ගෙන ඉන්නේ. நாம் ஜெபிச்சு முடிச்ச உடனே අපි යාඥා කරලා ඉවර කරායින් පස්සේ நம்ம உள்ளத்துல என்ன வர வேணும்? අපේ හිත ඇතුලේ මොකක්ද එන්න ඕනේ? அதை நான் பெற்றுக்கொள்ள போகிறேன். මම ලබා ගන්නයි යන්නේ. அப்படித்தான் எழுப்பி போவோம். එහෙම තමයි අපි නැගිටලා යන්නේ. அப்படியே கிச்சனுக்கு போவோம். එහෙම්ම කිචන් එකට යන්නේ. அங்க போய் 2 பேரோட கதைப்போம். අපි කුසිය ඇතුලට ගිහිල්ලා දෙන්නෙක් තුනෙක් කතා කරනවා. அங்க 2 போன் வரும். නැත්නම් ෆෝන් එකක් එයි. இப்போ எழுப்பி போன விசுவாசம் දැන් නැගිටලා යනකොට ඇති වෙච්ච විශ්වාසය கொஞ்சம் கொஞ்சமா குறைஞ்சு පොඩ නැති වෙලා நாளைக்கு காலமே අනිත් දවසේ எல்லா விசுவாசமும் போயிடுச்சு. ඔක්කොම විශ්වාස ගිහිල්ලා ඉවරයි. கவனம். ප්‍රේසම් වෙන්න. அவருடைய வார்த்தைக்கு එයාගේ වචනයට உள்ளத்தில் வச்சுக்கொள்ள வேணும்.
එයාගේ වචනේ ඔයගොල්ලන්ගේ හෘදය වස්තුව තුල තියාගන්න. வார்த்தை உள்ளத்துல இருந்தா மாத்திரம்தான் මේ වචනේ ඔයගොල්ලන්ගේ හිත ඇතුලේ තිබුණොත් විතරයි சூட யார் என்னத்தை சொன்னாலும் මට පිට එන්න කවුරු මොනා කිව්වොත් அனுபவசாலிகள் என்னத்தை சொன்னாலும் මේ හොඳට මේ හොඳට විශ්වාස තුලින් ඇතිවෙච්ච ඒගොල්ලන් මොනා කිව්වොත් நாம் பயப்பட மாட்டோம். අපි කවදාවත් බය වෙන්නේ නැහැ. நாம் சொல்லுவோம் අපි කියයි இயேசு சொல்லியிருக்கிறார். යේසුස් වහන්සේ කිව්වා. நாம் சொல்ல வேண்டிய வார்த்தை අපි කියන්න ඕන වාර වචනය. இயேசு சொல்லியிருக்கிறார். යේසුස් වහන්සේ කිව්වා இந்த வசனம் நிறைவேறும். මේ වචනය මට இயேசு சொல்லியிருக்கிறார். යේසුස් වහන්සේ කිව්වා. இது நிறைவேறும். මේක සම්පූර්ණ වෙයි. ஆகவே நமக்கு அது மிக முக்கியமாய் காணப்பட வேண்டிய ஒரு அம்சம் விசுவாசம். ඒකින්ද තමයි විශ්වාසය අපට උන්කක් වැදගත් වෙන වචනයක්. எல்லளவு சந்தேகப்படாமல் පොඩ්ඩක්වත් සැක නොකර எவைகள் எல்லாம் விசுவாசத்தோட கேட்கிறீர்களோ මොන දේවල්ද ඕගොල්ලන් විශ්වාස තුලින් ආන්නේ அவைகள் எல்லாம் பெறுவீர்கள். ඒවා සියලු දේම ඕගොල්ලන් ලබා ගනි. அவருடைய சித்தத்தின்படி எவைகள் எல்லாம் கேட்கிறீர்களோ එයාගේ යානමාසයේ සිතුවිල්ලක් තියෙන විදියට ඕගොල්ලන් ඇහුවනම් அவைகள் எல்லாம் பெறுவீர்கள். ඒව ඔක්කොම ඕගොල්ලන් ලබා ගනි. இதுதான் விசுவாசம். මේකයි විශ්වාසය. என்னை பொறுத்தது அல்ல, මං ගැන විතර නෙමෙයි. என்னுடைய சூழலை பொறுத்தது அல்ல, මගේ තත්ත්වය ගැන නෙමෙයි. அவரை பொறுத்தது. එයාට அவரை பொறுத்தது. එයාට ඕන විදියට. அவரால் கூடும். එයාට පුළුවන්. அவருடைய சமூகத்திலே நாம் ඒකින්ද එයාගේ